రాజకీయాల్లో శాశ్వత మిత్రత్వం, శాశ్వత శత్రుత్వం ఉండదని అంటారు. ఇది నిజంగానే కొన్ని ఉదాహరణలకు తెరదీస్తోంది. గతంలో 2019 ఎన్నికల్లో తెలుగుదేశం పార్టీ మీద తీవ్ర స్థాయిలో విరుచుకుపడినటువంటి పవన్ కళ్యాణ్ తాజాగా తెలుగుదేశం పార్టీతో జతకట్టేందుకు ముందుకు ఉరకలేస్తున్నారు. ఇటీవల జరుగుతున్నటువంటి పరిణామాల నేపథ్యంలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీని ఓడించాలంటే తెలుగుదేశం పార్టీతో జతకట్టాల్సిన పరిస్థితి ఏర్పడుతోందంటూ తన కేడర్ని సిద్ధం చేసేటటువంటి వ్యాఖ్యలు చేస్తూ పవన్ కళ్యాణ్ ముందుకెళ్తున్నారు. అయితే తెలుగుదేశం పార్టీ అధినేత కూడా ఇందుకు సంసిద్ధం వ్యక్తం చేస్తూనే పవన్ కళ్యాణ్ కలుపుకు వెళ్లేందుకు కావాల్సినటువంటి అన్ని అవకాశాలను కూడా తను ముందుకు తీసుకుంటూ ఉన్నారు. చంద్రబాబు కూడా ప్రధానమైనటువంటి ఉద్దేశం ఒకటి, 2024 ఎన్నికల్లో ఖచ్చితంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీని ఓడించాలంటే పవన్ కళ్యాణ్ జత కట్టాల్సిందే అన్నటువంటిది చంద్రబాబు యొక్క ముఖ్య ఉద్దేశం. ఎందుకంటే గత ఎన్నికల్లో అంటే 2019 ఎన్నికల్లో చాలా చోట్ల పవన్ కళ్యాణ్ వ్యతిరేకించడం వల్ల మార్జినల్ తేడాతోటి తెలుగుదేశం పార్టీ అభ్యర్థులు ఓడిపోవడం జరిగింది. సో అలాంటి పొరపాటు జరగకుండా ఉండాలంటే ఈసారి ఖచ్చితంగా జనసేనను కలుపుకొని వెళ్లాల్సిన పరిస్థితి కనిపించింది. అయితే ఇక్కడ వస్తున్నటువంటి ప్రధానమైనటువంటి ఇబ్బంది తెలుగుదేశం పార్టీ కేడర్కు, జనసేన పార్టీ కేడర్కు మధ్య నెలకొన్నటువంటి అగాధం క్లియర్ అవుతున్నట్టుగా కనిపించడం లేదు. ఎందుకంటే తెలుగుదేశం పార్టీ కేడరు జనసేన అధినేత పవన్ కళ్యాణ్ చేస్తున్న వ్యాఖ్యల పట్ల కొన్ని వ్యంగ్యాస్త్రాలను సంధిస్తున్నారు. జనసేనకు అంత బలం ఉందా? బలం ఉంటే 2019 ఎన్నికల్లో ఎందుకు గెలవలేకపోయింది? తెలుగుదేశం పార్టీని గెలిపించే సత్తా జనసేనకు లేదు అన్నటువంటి వ్యాఖ్యలు చేస్తున్నారు. దీని మీద సీరియస్గా స్పందిస్తున్నటువంటి జన సైనికులు కూడా తెలుగుదేశం పార్టీ కేడరు తమ అధినేత ఏం చెప్తున్నాడో దాన్ని ఒకసారి పరిశీలించుకోవాలని చెప్పి ఇష్టం వచ్చినట్టు వ్యాఖ్యలు చేస్తే చూస్తూ ఊరుకునేది లేదని చెప్పి హెచ్చరిస్తున్నారు. మరీ ముఖ్యంగా పవన్ కళ్యాణ్ ఎవరైనా విమర్శిస్తే ఖచ్చితంగా ఎదుర్కొంటాము, ఘాటు విమర్శలు మేము కూడా చేయగలం, మీ చంద్రబాబు నాయుడిని ముందు మీరు మాట్లాడడం, ఆయన మాట్లాడుతున్నటువంటి విధానం, ఆయన చేస్తున్నటువంటి ప్రయత్నాలు ముందు మీరు గుర్తించండి అని చెప్పి వాళ్ళు ఎదురుదాడి చేస్తారు. సో ఇప్పుడు ఉన్నటువంటి ప్రధానమైనటువంటి ప్రశ్న తెలుగుదేశం పార్టీ అధినేత చంద్రబాబు నాయుడుకి కానీ, జనసేన అధినేత పవన్ కళ్యాణ్కి కానీ, ఈ రెండు కేడర్ని ఎలా సమాయత్తం చేస్తారు, వీళ్ళిద్దరి మధ్య ఉన్నటువంటి అగాధాన్ని ఎలా తొలగించుకుంటారు అన్నటువంటిది ప్రధానమైనటువంటి ప్రశ్న. సో ఈ మొత్తం వ్యవహారం అంతా కూడా సద్దుమణగాలంటే ఇద్దరు అధినేతలు తమ పార్టీ కేడర్ను సంయమనం చేసుకోవాల్సినటువంటి అవసరం ఉంది. కేడర్ సంయమనమై కలిస్తేనే తెలుగుదేశం అధినేత చంద్రబాబు నాయుడు, జనసేన అధినేత పవన్ కళ్యాణ్ ఏదైతే ఆశిస్తున్నారో దాని మేరకు సహృద్భావ వాతావరణంలో అడుగుపడే అవకాశం కనిపిస్తుంది.